그래서 라이브로. 먼지가 춤추고 왔더니 먼지가 되게 많이 날리네요. 먼지 나가라. 그만. 됐어. 아, 이거 아까 됐어. 됐어. 네, 오늘 과연 선미 씨가 귀신을 총 몇 번 할지 또 다른 관전 포인트에 지금 정확히 9번을 함께 했거든요. 쇼케이스 사상 최초로 너무 딴 얘기하고 오히려 하고 싶은 이야기 있으신 기자님부터 좀 앞에 보고 하면 더 좋을 텐데. 하나, 둘, 셋. 이거 박제될 것 같았어요. Mr. Stranger, running into danger, gotta get to know ya. Mr. Stranger, running into